เอา แล้วเลยบาดนี้ เสร็จแล้ว ทอดเองเพิ่น นี่เฮาเฮ็ดเป็นแบบนี้ อ๋อ นี่ มันเป็นแบบฟูๆ ข้างในยังไง นุ่มๆ นี่เด้งๆ เลย เป็นเยิ้ม อันนี้คือเฮ็ดเองนะจ๊ะ เฮ็ดเองเพิ่น มาชิมกับข้าวก่อน กินกับข้าวเหนียว ข้าวเหนียวฮ้อน ทอดไข่กันฮ้อน กินมัน เป็นไง นุ่ม แซ่บบ่ เป็นชุกๆ อะ น่ะ ก็ อันนี้มันทางไงอะ มันแบบออกชุกๆ แล้วก็แบบมันนุ่มๆ อะ มันละลายในปากเลย เฮ็ดเองกินเอง แซ่บเองเนี่ย เฮ็ดแบบถืกปากเจ้าของนะ ไข่เพิ่นทอดนะ บ่ได้แห้ง บ่ได้กรอบ บ่ได้อันนั้นเลย พอดีนุ่ม พอดีแบบละลายในปาก เออ อร่อย อร่อย นี่เฮ็ดกินเอง แซ่บ นี่กินเอง เพิ่นเฮ็ดถืกใจเพิ่น กินแล้วไปโรงเรียนบาดนี้ โอเค มื้อนี้คอนกลุ่มอยู่ ข้าวก็คอนกลุ่มอยู่ ไข่ก็คอนกลุ่ม เฮ็ดกินเองกับมือ เออ เนี่ยหมาน้อยเพิ่นก็เพื่อกันอยู่ โอเค สรุปกิน โอเค กินแล้วไปโรงเรียน ไป จ้า ข้าวลูก